안녕하세요. 오늘은 글자는 같으나 소리가 여러 음으로 사용되는 이음동자에 대해 알아봅니다. 첫 번째로 사나울 포자입니다. 용례는 포악이 있습니다. 사나울 포자는 드러낼 폭자로도 쓰이는데요. 용례는 폭락 등이 있습니다. 3급 기출문제에 나왔던 문제를 보겠습니다. 밑줄 친 한자의 도금이 다른 것을 고르는 문제인데요. 답은 4번 포악입니다. 1번은 폭풍, 2번은 폭우, 3번은 폭설로 읽습니다. 다음은 돌아올 복자입니다. 용례는 복구, 복습 등이 있습니다. 돌아올 복자는 다시 부자로도 쓰입니다. 용례로는 부흥, 부활 등이 있습니다. 3급 기출문제를 보겠습니다. 밑줄 친 한자의 도금이 다른 것을 고르는 문제인데요. 답은 1번 부활입니다. 2번은 복귀, 3번은 복습, 4번은 복관으로 도금합니다. 다음은 법칙 칙자입니다. 용례는 규칙 등이 있습니다. 법칙 칙자는 곧즉으로도 쓰입니다. 용례는 말인즉 옳다라는 뜻의 언즉시야가 있습니다. 3급 기출문제를 보겠습니다. 밑줄 친 한자의 도금이 다른 것을 고르는 문제인데요. 답은 4번 연즉입니다. 1번은 교칙, 2번은 수칙, 3번은 본칙으로 도금합니다. 다음은 주올 습자입니다. 용례는 습득, 수습 등이 있습니다. 주올 습자는 열십으로도 쓰입니다. 용례는 삼식 등이 있습니다. 3급 기출문제를 보겠습니다. 밑줄 친 한자의 도금이 다른 것을 고르는 문제인데요. 답은 4번 30입니다. 1번은 습유, 2번은 수습, 3번은 습득으로 도금합니다. 다음은 밀추자입니다. 용례는 추진, 추정 등이 있습니다. 밀추자는 밀퇴자로도 쓰입니다. 용례는 글을 지을 때 여러 번 생각하여 고치고 다듬는다는 뜻을 가진 퇴고가 있습니다. 3급 기출문제를 보겠습니다. 밑줄 친 한자의 훈은으로 알맞은 것을 고르는 문제인데요. 답은 3번 밀추자입니다. 제시된 한자어는 추진입니다. 다음은 법도 도자입니다. 용례는 연도, 강도 등이 있습니다. 법도 도자는 헤아릴 탁자로도 쓰이는데요. 용례는 남의 마음을 미루어서 헤아린다는 뜻을 가진 유탁 등이 있습니다. 3급 기출문제를 보겠습니다. 밑줄 친 한자의 도금이 다른 것을 고르는 문제인데요. 답은 3번 유탁입니다. 1번은 속도, 2번은 온도, 4번은 감도로 도금합니다. 다음은 바꿀 역자입니다. 용례는 교역, 처지를 바꾸어서 생각하여 본다는 뜻을 가진 역지사지 등이 있습니다. 바꿀 역자는 쉬울 이자로도 쓰입니다. 용례는 어려움과 쉬움의 뜻인 난이, 어렵지 않고 쉽다는 뜻을 가진 용이 등이 있습니다. 3급 기출문제를 보겠습니다. 밑줄 친 한자의 도금이 다른 것을 고르는 문제인데요. 답은 3번 교역입니다. 1번은 용이, 2번은 평이, 4번은 난이로 도금합니다. 다음은 모양상자입니다. 용례는 실상, 형상 등이 있습니다. 모양상자는 문서장으로도 쓰입니다. 용례는 상장, 영장 등이 있습니다. 3급 기출문제를 보겠습니다. 밑줄 친 한자의 도금이 다른 것을 고르는 문제인데요. 답은 2번 상장입니다. 1번은 실상, 3번은 형상, 4번은 현상으로 도금합니다. 다음은 죽일살자입니다. 용례는 살벌, 살충 등이 있습니다. 죽일살자는 덜다라는 뜻으로 쓰일 때는 쇠로 도금합니다. 용례는 상쇠, 쇠도 등이 있습니다. 3급 기출문제를 보겠습니다. 밑줄 친 한자의 도금이 다른 것을 고르는 문제인데요. 답은 1번 쇠도입니다. 2번은 살충, 3번은 살벌, 4번은 타살로 도금합니다. 다음은 말씀설자입니다. 용례는 설명 등이 있습니다. 말씀설자는 달랠 세자로도 쓰입니다. 용례는 유세 등이 있습니다. 말씀설자는 또 기쁠 열자로도 쓰입니다. 용례는 연락 등이 있습니다. 3급 기출문제를 보겠습니다. 밑줄 친 한자의 도금이 다른 것을 고르는 문제인데요. 답은 3번 유세입니다. 1번은 설문, 2번은 설화, 4번은 설교로 도금합니다. 다음은 읽을 독자입니다. 용례는 대독, 음독 등이 있습니다. 읽을 독자는 구절 두자로도 쓰입니다. 용례는 이두, 글을 마치거나 쉴 때 찍는 마침표와 쉬표를 뜻하는 구두점 등이 있습니다. 3급 기출문제를 보겠습니다. 밑줄 친 한자의 훈음으로 알맞은 것을 고르는 문제인데요. 답은 1번 구절 두이고 제시된 한자어는 구두로 도금합니다. 다음은 하늘건자입니다. 용례는 하늘과 땅을 뜻하는 건곤 등이 있습니다. 하늘건자는 말을 간자로도 쓰이는데요. 용례는 간물 등이 있습니다. 다음은 나타날 저자입니다. 답은 저명, 저자 등이 있습니다. 나타날 저자는 붙을 착자로도 쓰이는데요. 용례는 착근 등이 있습니다.
다음은 별 진자입니다. 용례는 오전 7시부터 9시까지를 뜻하는 진시 등이 있습니다. 별 진자는 때 신자로도 쓰이는데요. 용례는 생일을 높여 부르는 말인 생신 등이 있습니다. 이상 대한검정의 3급 기출문제에 출제되는 이음동자에 대해서 알아봤습니다. 감사합니다.